بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުމެންގެ މި ރައްޔާން ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާއިން މިއަހަރުގެ ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ތެރޭގަ ހަމަ މިއަދުގެ ޕްރޮގްރާމްގެ ހަމަ އެހެން ދުވަސްތަކުގެ އެއްފަދައިން ވަކި މައުޟޫއެއް ޚާއްޞަ ކުރެވި، މައުޟޫއަކާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް އިރުޝާދުތަކެއް ދެވި، އަދި ހަމަ އެހެންމެ މި ދުވަހުގެ މައުޟޫ، މިއަދުގެ މައުޟޫއާ ގުޅޭގޮތުން ތިބޭފުޅުންނަށް ޙަދީޘެއްގެ އަލީގަ ތިބޭފުޅުންނަށް މައުލޫމާތުކޮޅެއް ހިއްސާ ކުރެވިގެން ދާނެ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ކުރިމަތިވާ ކަންތައްތަކާ ގުޅޭގޮތުން ދެން ކަންތައްތައް ކުރާނެ ކޮން ގޮތަކަށްތޯ، ދެން ކަންތައް ކުރާނެ ކިހިނެއްތޯ، މިފަދަ ސުވާލުތައް އުފެދޭ ހާލަތްތަކުގަ ކަން ކުރާނެ ގޮތުގެ ޖަވާބުވެސް މި ޕްރޮގްރާމްގެ ތެރޭގަ ލިބިގެން ދާނެ. އުއްމީދު ކުރަން މިއަދުގެ ޕްރޮގްރާމަކީ ތިބޭފުޅުންނަށް ފައިދާ ކުރަނި ޕްރޮގްރާމެއް ކަމުގަ ވެގެން ދާނެ ކަމުގަ. އިންތިޒާރު ކޮށްލައްވާ. އަދި އަނެއްކާވެސް ޕްރޮގްރާމަށް މަރުޙަބާ. އަދި ރައްޔާން ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ތެރޭގަ މި ގެންދާ ޕްރޮގްރާމެއް ކަމުގަ ވާތީ، ރަމަޟާން މަހަށް ޚާއްޞަ ކުރެވިފަ މައުޟޫތަކެއް މި ޕްރޮގްރާމްގެ ތެރޭގަ ހިމަނާލެވިފަ ވަނީ. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަން ގަސްތުކޮށްފަވާ މައުޟޫއަކީ ރަމަޟާން މަހަށް ފަހުގަވެސް. އަދި މި މައުޟޫއާ ގުޅޭގޮތުން އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ ރަމަޟާން މަސް ނިމުނީމަ އަޅުގަނޑުމެންނަށް އާއްމު ގޮތެއްގަ ވިސްނުން ގެންގުޅޭ ގޮތުން ރަމަޟާން މަހަކީ އަޅުކަމުގެ މައްސަރު ވީމަ، ރަމަޟާން މަސް ނިމުނީމަ އަޅުގަނޑުމެން އަޅުކަމާ ވެސް ދުރަށް ދަނީ. ރަމަޟާން މަހަކީ ޤުރުއާނުގެ މައްސަރު ވީމަ، ރަމަޟާން މަސް ނިމުނީމަ ޤުރުއާން ވެސް އަޅުގަނޑުމެންނާ ދުރަށް ދޭ. ޤުރުއާނާ ދުރަށް އަޅުގަނޑުމެން މި ދަނީ. އެހެންވެ، މިގޮތަށް ވުން އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫންކަން ތިބޭފުޅުންނަށް ބަޔާންކޮށްދިނުމަށްޓަކާ މިއަދުގެ ޕްރޮގްރާމްގެ ތެރޭގަ ތިބޭފުޅުންނަށް ޢިލްމުވެރި މެދުވެރިކޮށް މައުލޫމާތު ހިއްސާ ކުރެވިގެން ދާނެ. ބައްލަވަލައްވާ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދުވަސްތަކާ ހެޔޮ ރޭތައް ހެޔޮކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ހޭދަކުރުމަށް ފަހުގަ، ދެން އަޅުގަނޑުމެން މި ބަރަކާތްތެރި މަސް ނިމުނަސް ހެޔޮކަންކަމާ އަޅުގަނޑުމެން ވަކިވެގެން ނުވާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަބަދުވެސް އަޅުގަނޑުމެންގެ ހެޔޮ ކަންތައްތައް ބައްލަވާ ވޮޑިގެންވޭ. އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ތެރޭގަ ވަރަށް ހީވާގިކަމާ އެކުގަ ހެޔޮ ޢަމަލުތަކެއް ކޮށްފީމު. ނަމާދުތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީފީމު. ރަމަޟާން މަހުގެ ރޯދަޔަށް އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް ދީފީމު. ރޭގަނޑުގެ ރޭއަޅުކަމާ، ކީރިތި ޤުރުއާން ކިޔެވުމާ، ޒިކުރު ކުރުމާ، ދުޢާ ކުރުމުގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަކޮށްފީމު. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ބަރަކާތްތެރި ރަމަޟާން މަސް ނިމިގެން ދިޔާމަ ވެސް، އަޅުގަނޑުމެންނަކީ ހެޔޮކަންކަމާ ފެޔަށްޖެހޭ ދުރަށްދާ ބަޔަކަށް ވެގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް އަޚުންނާ އުޚްތުން ރަމަޟާން މަސް ދިޔާމަ ހެޔޮކަންތައްތަކާ ފެޔަށްޖެހޭތަން، ހެޔޮކަންކަމާ ދުރަށްޖެހޭތަން ކޮންމެ އަހަރަކުވެސް ކޮންމެސް ވަރަކަށް ފާހަގަ އެބަވޭ. މީ އަޅުގަނޑުމެން ރަނގަޅު ކުރަންޖެހޭ ކަމެއް. ﷲ ތަބާރަކަ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށް ވަކި މޫސުމެއް، ވަކި މަހެއް ނޫން މިއޮތީކީ. މިއޮތީ އަޅުގަނޑުމެން ދިރި ދުނިޔޭގަ ދެމި ތިބިހާ ހިނދެއްގަ އެކަލާނގެ ކިޔަމަންތެރިކަން މަތީގަ، އަޅުކަން މަތީގަ އަޅުގަނޑުމެން ދެމިތިބުމަށް މަސައްކަތް ކުރުން. ރައްބުލް ކާއިނާތު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މުޚާޠަބު ކުރައްވާ، ވަޙީ ކުރައްވާފަވޭ، "واعبد ربك حتى يأتيك اليقين." ކަލޭގެފާނުގެ ވެރި ރައްބަށް އަޅުކަން ކުރައްވާށޭ، ކަލޭގެފާނުގެ ގާތަށް މަރު އަތުވެއްޖައުމަށް ދާންދެން. ދުނިޔޭގަ ދެމިހުރިހާ ހިނދަކު ކިޔަމަންތެރިކަމާ އެކުގަ، އަޅުވެތިކަމާ އެކުގަ، މާތް ﷲ އަށް އަޅުކަން އަދާ ކުރުމުގަ، ކިޔަމަންތެރިކަން އަދާ ކުރުމުގަ އަޅުގަނޑުމެން ދެމިތިބެންޖެހޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ބަރަކާތްތެރި ރަމަޟާން މަސް ވަރަށް ގިނަ ހެޔޮކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދީފި. ވަރަށް ގިނަ ހެޔޮކަންކަމަކަށް އަޅުގަނޑުމެން ފަރިތަވެއްޖާމަ، އެ ހެޔޮކަންތައްތަކުގެ މަތީގަ ދެމިތިބެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. ފަރުޟު ނަމާދަށް ރަމަޟާން މަހުގަ ރައްކާތެރިވި ފަދައިން، ރަމަޟާން މަސް ދިޔާމަ ވެސް ފަރުޟު ނަމާދަކަށް ރައްކާތެރިވާންޖެހޭ. ފަރުޟު ނަމާދަކަށް ރައްކާތެރިވާން ޖެހެނީ ހަމައެކަނި ރަމަޟާން މަހަކުއެއް ނޫން. ހަމައެގޮތަށް ފަރުޟު ރޯދަޔަށް ފަހުގަ ސުންނަތް ރޯދަތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ. ޝަޢުބާން، ރަމަޟާން މަހަށް ފަހުގަ ޝައްވާލު މަހުގެ ހަ ރޯދަ އެބަ އާދެ. އެ ރޯދަތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން އެބަ ދޭންޖެހޭ. އެ ރޯދަތައް ހިފާފިއްޔާ، ރަމަޟާން މަހުގެ ރޯދަޔަށް ފަހުގަ ޝައްވާލު މަހުގެ ހަ ރޯދަ އަޅުގަނޑުމެން ހިފާފިއްޔާ، މުޅި އަހަރު ރޯދަ ހިފުން ފަދަ ކަމެއްގެ ގޮތުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވަނީ. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ރަމަޟާން މަހުގަ ކިޔަވައިފީމު، ކީރިތި ޤުރުއާން އެ މަހަށް ފަހުގަވެސް އަޅުގަނޑުމެން ކިޔަވަން ވާނެ. އަޅުގަނޑުމެން ދުޢާ ކުރުމުގަ ވަރަށް ގިނަ ވަގުތު ރަމަޟާން މަހު ހޭދަކޮށްފީމު، ރަމަޟާން މަސް ދިޔަސް ވެސް އަޅުގަނޑުމެން ދުޢާ ކުރުމުގަ ދެމިތިބެން ވާނެ. ބޭފުޅުންނޭ، ހެޔޮ މީހުންނަކީ ހެޔޮ ކަންކަން ކުރުމަށް ފަހުގަ އެ ހެޔޮކަމުގެ މަތީގަ ދެމިތިބޭ މީހުން. ﷲ ތަބާރަކަ ވަތަޢާލާ ބޮޑަށް ލޯބިވޮޑިގަންނަވަނީ އެފަދަ މީހުންނަށް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، أحب الأعمال إلى الله أدومها وإن قل. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުގަ ލޯބިކަން ބޮޑުވެގެންވާ ޢަމަލަކީ، އެއީ ކިތަންމެ ކުޑަ ކަމެއް، ޢަމަލެއް ކަމަށް ވިޔަސް ދެމިގެންދާ ގޮތަށް ކުރެވޭ ޢަމަލެއް. އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ އަޅުކަން ކުރި ވަރަށް އަދި އަޅުކަން ނުކުރެވުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އެ މަސް ނިމުމަށް ފަހުގަ ވެސް އަޅުކަމުގަ ދެމިތިބެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. ރަމަޟާން މަހުގަ ހެޔޮކަންކަން ކޮށްފަ، ދެން އޭގެ ފަހުގަ ހެޔޮކަންކަމާ ދުރަށްދާ ބަޔަކަށް އަޅުގަނޑުމެން ވެގެން ނުވާނެ. ރަމަޟާން މަހުގަ މިސްކިތްތައް އަޅުގަނޑުމެން އާބާދު ކޮށްފީމު، މިސްކިތްތަކަށް އުޖާލާކަން އަޅުގަނޑުމެން ގެނެސްދީފި، މިސްކިތްތައް އަޅުގަނޑުމެން ފަޅުފިލުވާ ދީފީމު، ﷲ ތަބާރަކަ ވަތަޢާލާޔަށް ރުކޫޢު ކުރާ މީހުންނާ، ސަޖިދަ ކުރާ މީހުންނާ، ކީރިތި ޤުރުއާން ކިޔަވާ މީހުންނާ، ދުޢާ ކުރާ މީހުންތައް މިސްކިތްތަކަށް އާސް، މިސްކިތްތަކަށް އުފާވެރިކަން ގެނެސްދީފީމު. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ރަމަޟާން މަސް ނިމުމަށް ފަހުގަ އަޅުގަނޑުމެން މިސްކިތްތައް ފަޅުކުރާނީތޯ؟ މީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން. މިސްކިތްތަކަށް ހީނަރުކަން ގެނެސްގެން ނުވާނެ. ފަތިސް ނަމާދުގެ ޖަމާޢަތަށް އަޅުގަނޑުމެން ފަރުވާކުޑަކޮށްގެން ނުވާނެ. އެހެން ނަމާދުތަކަށް އަޅުގަނޑުމެން ފަރުވާކުޑަކޮށްގެން ނުވާނެ. މުސްލިމުންގެ ގޮތުގަ އަޅުގަނޑުމެން ދެމިތިބިހާ ހިނދެއްގަ ހެޔޮކަން މަތީގަ ދެމިތިބުމަށް އަޅުގަނޑުމެން ޢަޒުމު ކަނޑައަޅަންވާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ ތިބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް ބަޔާންވެ އަޑު އިވިގެން އެދިޔަ ފަދައިން، ރަމަޟާން މަހަކީ އަޅުގަނޑުމެން ހަމައެކަނި ރަމަޟާން މަސް ނިމުނީމަ އެ އަޅުކަންތަކާ ދުރަށްދާން ޖެހޭ މައްސަރެއް ކަމުގަ އެގޮތަށް ވިސްނުން ގެންގުޅެގެން ނުވާނެ. ރަމަޟާން މަސް ނިމުމަށް ފަހުގަވެސް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހުންނަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބިގެންވާ ގޮތުގަ ކަން ދެންމެ ތިބޭފުޅުންނަށް ވަރަށް ފުރިހަމަކޮށް ބަޔާންވެ އިވިގެން ހިނގައްޖެ. އާދެ، މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުގަނޑުމެން ގެންދާ ދެން އޮތް ބަޔަށް ޖެހިލާނަން. ދެން އޮތް ބަޔަކީ އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މޫރިތި ސުންނަތުން ކަންކަން ހޯދާ ދިރާސާކޮށް، މޫރިތި ސުންނަތުގެ ތެރޭގަ ހިމެނޭ ވާހަކަތަކުން ޢިބްރަތް ލިބިގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މައުޟޫޢެއް ގޮތުގަ ކަނޑައަޅާފަ މިވާ ރަމަޟާން މަހަށް ފަހުގަ ވެސް އަޅުކަމުގަ ހޭދަކުރުން ނުވަތަ ރަމަޟާން މަހަށް ފަހުގަ ވެސް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރަންވީ ގޮތާ ބެހޭގޮތުން ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅަކުން ތިބޭފުޅުންނަށް އިރުޝާދުތަކެއް ފަހިކޮށްލަދޭނަން. ބައްލަވާލައްވާ. عن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: إذا جاء رمضان فتحت أبواب الجنة وغلقت أبواب النار وصفدت الشياطين. متفق عليه. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެންވޭ، ހަމަ ކަށަވަރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ރަމަޟާން މަސް އައުމުން ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވިދޭ. އެބަހީ، ޘަވާބު ލިބުމުގެ ވަސީލަތްތައް ގިނަ ކުރެވިދޭ. އަދި ނަރަކައިގެ ދޮރުތައް ބަންދު ކުރެވިދޭ. އެބަހީ، ރޯދައިގެ ސަބަބުން ފާފަތަކުން ދުރުވާ މިންވަރު ގިނަވެގެންދޭ. އަދި ޝައިޠާނާ ކަސްތޮޅު އެޅުވިދޭ. އެބަހީ، ޝައިޠާނާގެ ވަސްވާސްތަކަށް ހެއްލޭ މިންވަރު ކުޑަކުރެވިދޭ. އާދެ، މި އާދެވުނީ ޕްރޮގްރާމްގެ އެންމެ މުހިއްމު ހިސާބަށް. އާދެ، ޕްރޮގްރާމްގެ ތެރޭގަ މި ގެނެވޭ ބައިތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ހުރި ކަންތައްތަކުން އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ ކުރިމަތިވާ، އަޅުގަނޑުމެންނާ ރަމަޟާން މަހުގަ ކުރިމަތިވާ ކަންތައްތަކުގެ ތެރެއިން ބައެއްފަހަރު ހުންނާނެ އުނދަގޫވާ ކަންތައްތައް. މާނައަކީ އެކަންކަމުގަ އަޅުގަނޑުމެންނަށް ގޮތް ނިންމަން އުނދަގޫވެގެން ނުވަތަ އެކަންކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ބައެއްފަހަރު ލަދުން ދެން އެހެން މީހެއް ކައިރި މި ވާހަކަ ކިޔަން ނުކެރޭ ހާލަތު މެދުވެރިވެދާ ކަންތައްތައް ވެސް ކުރިމަތިވޭ. އާދެ، އެހެންވީމަ ދެން ބައްލަވާލައްވާ. ދެން. الله أكبر، الله أكبر. ކިހިނެއް އުޅޭނަމޭ ހިތާތަ މި އުޅެނީ؟ އޭ، އާސިފު. އާދެބަލަ ތި. މައްޗަށް އަރާލިންދާ. މިތާ ދޯ މި ހުރި އަރު ތީނީ. މަ އެރިއިރުވެސް މިތާ އިނީ، މަ ފޭބިއިރުވެސް މިތާ ތީނީ. ހިނގާ މިކޮޅަށް އާދެބެ. ދެން މަޖެހޭނެ މީނަ އާދު. ދެން ޗުއްޓީގަ އުޅޭތީ. ތި މަޑުކޮށްބަލަ މިތާ. އޭ ވީ. ކީއްވެ މިހާރު ނަމާދަށް ނާރަނީ؟ ދެން ވަރަށް ބިޒީކޮށްނޭ އުޅެނީ. ދެން ރޯދަމަސް ވެސް ނިމިއްޖެއެއްނު މިހާރު ނޫޅެވެނީ. ކޮން ނޫޅެވެނީއޭ؟ 27 ވިލޭރޭ އިނގިލި ބިންދާފަ މުސައްލަ ހިފައިގެން މިސްކިތަށް ހިނގި ހަނދާން ނެތުނީތަ؟ އެ ދުވަސްކޮޅު ހަމަ ނަމާދު ކުރިހެން ޖެހޭނެ އެހެން މަސް މަސަކުގަ ނަމާދު ކުރަން. ނަމާދަކީ ހަމައެކަނި ރަމަޟާން މަހަށް ފަރުޟު ކުރައްވާފައިވާ އެއްޗެއް ނޫނެއްނު. ކިހިނެއް އުޅޭނަމޭ ހިތާތަ ތިއުޅެނީ؟ އިސްލާހުވެބަލަ. އަދި ދެންމެ ތިބޭފުޅުންނަށް ތި ފެނުނީ ރަމަޟާން މަސް ނިންމާފަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުންނަށް އެމީހުންގެ ޠަބީޢަތުން ފެންނަ އާދައެއް. ރަމަޟާން މަސް ތެރޭގަ ވަރަށް ހީވާގިކަމާއެކީގަ އަޅުކަމުގެ ކަންތައްތައް އަޅުގަނޑުމެންގެ ޖިސްމާ އެކީގަ ފޯރިޔާގެން އަޅުގަނޑުމެން އަދާކުރުމަށްފަހުގަ ރަމަޟާން މަސް ނިމުމާއެކީގަ ހުރިހާ ކަމެއް ދޫކޮށްލާފަ އަޅުގަނޑުމެން ނަމާދަށާ އަދި އަޅުކަންތައްތަކަށް އަޅުގަނޑުމެން ދުރަށް ގޮސް ފަސްޖެހޭތަން އެބަ ފެނޭ. ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް އަލްވަދާޢު ކިޔާފި، އެހެނެއްކަމަކު ހެޔޮކަންތައްތައް އަޅުގަނޑުމެންނަށް އަލްވަދާޢު ދުވަހަކުވެސް ނުކިޔާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ކިތަންމެ ކުޑަކަމެއްވިޔަސް، ދާއިމީ ގޮތެއްގަ އެކަން ކުރެވޭ ކަމުގަ ވާނަމަ އެކަން މަތީގަ ސާބިތުވެ ހުންނާށޭ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހެޔޮކަންތައްތައް އިތުރުވާނެ، ކުރުން މަތީގަ އަޅުގަނޑުމެންނަށް ދާން ފުރުޞަތު ލިބޭނެ. ވީމާ، އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ރޯދަމަސް އަލްވަދާޢު ކީ ކަމުގަ ވީނަމަވެސް، ހެޔޮކަންތައްތައް ކުރަންވީ، ނަމާދު ޤާއިމް ކުރަންވީ، ޤުރުއާން ކިޔުން މަތީގަ ދެމިހުންނަންވީ، ހެޔޮ ބަސްތައް އަޑުއަހާ، ހެޔޮ ގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަންވީ. މިގޮތަށް ކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ރޯދަމަހަށްފަހުގަވެސް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހުންނާނީ އެންމެ ސާދާވެގެންވާ، އެންމެ ފުރިހަމަވެގެންވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑަށް ޤަބޫލު ކުރާނެވި ގޮތުގަ. ވީމާ، އަޅުގަނޑު ދުޢާ ކުރަނީ އަޅުގަނޑުމެން އެންމެން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ އަޅުންތަކެއް ގޮތުގަ މިންވަރު ކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔުމުގެ ވަގުތު ކުޑަތަންވަމުން މި ދަނީ. ކުޑަތަންވަމުން ދާ ހިނދުގަ އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހޭ ކަންތައްތަކެއް ހުރީމާ، އަޅުގަނޑު ހިތަށް އަރަނީ އެންމެ ފަހު ޕްރޮގްރާމަށް ވީމާ، މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ތިބޭފުޅުންނަށް މި އިރުޝާދުވެސް ދޭން. އާދެ، އެގޮތުން ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހޭ ދެކަމެއް އެބައޮތް. އެއްކަމަކީ ފިތުރު ޒަކާތުގެ ވާހަކަ. ފިތުރު ޒަކާތް ނެރުމަށް ސަމާލުކަން ދިނުން އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. ހަމަ އެއާއެކު ރަމަޟާން މަސް ނިމުމާ އެކު ދެން އަޅުގަނޑުމެން އެންމެ މުހިއްމު އެއްކަމަކަށް އަންނަ ރަމަޟާން މަހުގެ އަޅުކަން އަދާ ކުރުމަށް ފަހުގަ ދެން އެންމެ މުހިއްމު ކަމަކަށް އޮންނާނީ ފިތުރު ޢީދު ނަމާދުގެ ވާހަކަ. އެހެންވީމަ ފިތުރު ޢީދު ނަމާދަކީ އަޅުގަނޑުމެން އެންމެން ވެސް، މާނަޔަކީ ކުޑަކުދިންނާ، ބޮޑެތި މީހުންނާ، އަންހެނުންނާ، ފިރިހެނުންނާ، ހުރިހާ އެންމެން އެ ޖަމާޢަތަކަށް ޙާޟިރުވުން ސުންނަތްވެގެންވާ ނަމާދެއްގެ ވާހަކަ. އެހެންވީމަ އެ ނަމާދަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީ، ހުރިހާ ބޭފުޅުން ވެސް އެ ޖަމާޢަތުގެ ބައިވެރިވުމަށް އަޅުގަނޑު ހަމަ އިރުޝާދު ދެން. އަދި ހުރިހާ ބޭފުޅުންނަށް ވެސް ޢީދުގެ ތަހްނިޔާ އިސްކޮށް، މާނަޔަކީ ޢީދު ދުވަސް އަދި އަޅުގަނޑުމެންނަކާ ބައްދަލެއް ނުވޭ. އެހެން ނަމަވެސް، މި ޕްރޮގްރާމް ނިމިގެން، ނިމޭ ހިނދުގަ ހަމަ ގައިމުވެސް ދެން އަޅުގަނޑުމެންނަށް އެންމެ ކައިރިން އޮންނަނީ ޢީދު ދުވަސް ކަމުގަ ވާތީ ހުރިހާ ބޭފުޅުންވެސް ބަރަކާތްތެރި ފިތުރު ޢީދުގެ ތަހްނިޔާ އަރިސް ކުރަން. ޕްރޮގްރާމް ޝައުގުވެރިކަމާއެކު ބެއްލެވުމުގަ މިއަދު ތި ހޭދަކޮށްލެއްވި ވަގުތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.